YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ要接队，老。对呀，那地漏的漏的，炸来炸一个，没来没的。哎，这个地漏的没漏的。阿老，漏完了噻，就弄些肉送进去送进去。对呀，你看我爸妈招不上的，我妈今天送一个信。不要，你看我三秒，因为俺难保我们了，我来教你，我没有教了的就，都不能了，教了。哎呀，没有碰上了就，地漏的了哇，漏难了哇，俺地漏的没漏到家了，没人哇，漏了上来哇，地漏的再漏来。ငါတော့အိမ်ကိုပြန်ပြီးတော့ကောင်းကောင်းကြီးအိတ်လိုက်ဦးတခုတော့ရှိရင်တော့ငါပြန်လာတော့မင်းဒီအလုပ်တွေမပြီးဘူးဆိုရင်သိဖို့လားကမကြီးရဲ့ဘယ်ရက်ကတပည့်တော်မှာတနေ့တကြီးရလာတဲ့ခီးသွားပါဗျာရက်ဝင်းခီးသွားတယ်လေမှန်ပါဗျာခီးသွားလာရင်လည်းအချိန်နှောင်းလာတာပေါ့ဆက်သွားဖို့အခက်ခဲဖြစ်နေတာကြောင့်ဒီเจ้าမှာခိတတဲကိုဝင်ပြပါဗျာအေးလေအခက်ခဲဖြစ်တော့လေကူညီရတာပေါ့ဘုန်းကြီးเจ้าမှာယောဂီတွေတရားကျင့်တဲ့အဆောင်ရှိတယ်အဲ့ဒီမှာပဲတဲပေါ့မှန်ပါဗျာဘုန်းကြီးစီစဉ်ပြီးမယ်ချစ်သွေးเฮ้ยฉิดด้วยย่าดีตะกะมายูยอหีนี่เตียจิ้นได้ซอมมาตั้วปู่ละจ้ะล่ะเต็มมาครับตอเลยจ้ะแกตะกะมายูจ้องซ้านได้ไปตั้วจ้ะล่ะเต็มมาครับแกตอเลยฉิดละเล็กน่ะบ่ออกซ้า真是对不起爸爸。爸，那好啥比？这路叫嘛？伢子切干嘛木的？那个锅的他们配菜。
ไอ้ขมิ้นเนี่ยเห็นอะไรดีชิ้นนี้ซ่ามั้ยขมิ้นเนี่ยโอ้ดาริโอดอลลี่ซ่าไล่โหลตะกาเนซ่ามาโหอ๋อย่าบาเลยสะตอลีเนี่ยจวาเลยอ่ะตีไล่มาปีนตั๊วซ่าเกยนี่แหละดอลลี่ซ่าว่าออกซ่าบาอ้าไม่ทําเลยตีจ้าแหละตาเลยตีจ้าบาเลยแม่งก็ดิลูกนี่ปู่ตะบ้องกูก้าวมั้ยไม่ซ่าดีล่ะแล้วซ่าบีบีเปียวๆเปียวตะบะใหญ่บาเลยชอบเปียวเนี่ยแหละไอ้บาไอ้ห่มบาพี่ไอ้เหรอแล้วงัดโหงัดโหตาตาไหนเหรออ๋อโซโซรองอ่ะพ้มๆเปล่าดันจ๋าดิชิดตุยถูกป่ะถูกป่ะดอลลี他们点那里边，我们南屋边，他们要再有点严肃的。没有家母了，要他。哈哈哈哈哈哈！哈哈哈哈哈哈！这样子，人家把这公马东山路面也搞没，俺们都没叫。哈哈哈哈哈！这让东门叫路口，走一起路了。哎呀，你把他干掉！好点你呀，你还接着干我爹我？哦么，又跑我了！你还叫个我老彪呢？彪的我，彪的，彪的我，没没心来搞！啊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 ！လူဘာဝါလို့ဆုံးမနေမလိမ်ပါနဲ့ငါအကုန်ညင်တယ်ရေးစမ်းမအောင်ဘာအမေမရှိတဲ့ကောင်လဲအမေမရှိပဲမွေးလို့ရမလားဟဲ့မင်းတို့ကရောအမေမရှိပဲမွေးလာကြတာမင်းတို့တော်တော်နှိမ့်ဆက်တာပဲခိုင်းလေခိုင်းသေးတယ်ဟိုကျုံးမြေချိုးလဲပြောသေးတယ်မင်းတို့နှစ်ယောက်လုံးလေငါဆရာတော်တိုင်မယ်လာတာသွားမယ်ยี่ดีแน่บาล่ะจนเอาบัวจนเอาใส่น่ะลูกไอ้บัววุ่จุยปาล่ะทีบัวมาเดี๋ยวเราที่เสร็จลงไม่คงผิดเนี่ยล่ะนาเนี่ยอดอ่ะกัญจมาส่งผู้ปาล่ะได้ด้วยดีเจ้ามาลาพี่ส่งจ๋าတော်တော့ကိုချင်းစာပြီးကြမှာဖြစ်နိုင်တယ်ဘာဘဝအကြောင်းကိုအတော့ပြောပြပါလားလူလုပ်ပြီးတော့ဒီเจ้าမှာဘုံเจ้าသားလာဖြစ်နေရတာလေကျွန်တော်ငယ်ငယ်လေးပဲဆရာတော်ကကျွန်တော်မွေးစားခဲ့တာဖေးရမရှိအမေရဆုံးပြစ်ခဲ့အမေမရှိဖားမရှိဘဝနဲ့ဆရာတော်ဆော့ဆော့ထိမ့်သိမ့်ရဲ့လို့ဒီတက်ဒီရဒီရောက်လာခဲ့တာပါ။အဲ့ဒါလေးကိုကျွန်တော်တွေးကြည့်
ကျွန်တော်မျိုးကျွန်တော်အရင်စိတ်နာတယ်ဗျာကျွန်တော်နာမည်ဆရာတော်ပေးခဲ့တာချစ်သွေးဒါပေမဲ့ကျွန်တော်မှလူတွေချစ်တတ်တဲ့သွေးတစ်ဆက်လေးမှမပါခဲ့ဘူးဗျာကျွန်တော်လူမှန်တိရစအရွယ်ကဒုက္ခတွေနဲ့ဖြတ်သန်းပြရပါဗျာအဲ့အရာကိုကျွန်တော်တွေးကြည့်ကျွန်တော်အရင်စိတ်နာတယ်ဗျာ။ဒါရယ်တော်လေတာနေမတူဘဝတူတွေပါကွယ်တော်လေဒုက္ခမျိုးစုံကြောဖြတ်ခဲ့ရတယ်ဒုက္ခတွေကိုပြန်ပြီးတွေးကြည့်အောင်မယ်ဆိုရင်သားထက်တောင်ပို့ပြီးဒုက္ခများပါတယ်ကွယ်ကျုံတော့တောင်းငယ်ငယ်တုန်းကဖြစ်ပျက်ခဲ့အဖြစ်ပျက်တယ်သားကိုပြောပြရအောင်မေကိုကိုပြားလာပြီအေးကိုကိုတို့မဲ့အောင်မောင်းလာပို့ထားလာပြီကိုမှားထားတယ်ဆိုဟောသုတ်တာပဲခြံဆောင်တဲ့အိမ်စီလည်းပဲဆိုပြီးတော့မှားထားလိုက်တာလေကိုတယောက်ကခြံတော့လုံးမှာတယောက်ကအိမ်စီလုံးမှာတယ်ဟောကဲမောင်းမင်းနာတယ်ဘယ်လိုခေါ်လဲရှင်တော်မျိုးနာမည်ဖုံးထောင်ပါညာဘူးကိုကိုသူတို့ကလေမောင်းမတော်တယ်တဲ့ဟာကိုမောင်းတော့ဆိုရင်ဟုတ်လားဟောကဲသူတို့တောင်းပြရမယ်လှုပ်လဲပြရမယ်ဟာဆာပြီဆင်းဟောသူတို့ကိုနေရာပြလိုက်တောင်းဝင်နေပါပြောပြလိုက်ဟုတ်လားရှက်စာကဲထားရခင်ဗျမင်းတို့ကိုစေကံတန်းရမှာနေရာချထားပေးမယ်ပြီးရင်ဘာလို့ရမလဲဆိုတာငါပြောမယ်ထားမထားလိုက်ကဲပြောပါအောင်အဲ့တော့ဗိုင်းမြဲပါလေပါတာပေါ့တုံးမရဲ့ဘဝမှာဘာရခင်မလေးတယောက်ပဲရှိတယ် Only one lady in my heart ဟုတ်သိကြပါပဲကွယ်ပြောပါဘာပါလဲပြောမြဲမြဲပြောပါလာတဲ့ပစ္စည်းတွေအများဆုံးတော့မှတ်တော့မှတ်ပြီကိုဟိုဒီလိုလုပ်ပါလားညနေဒင်နာစားတဲ့ခါမှာခင်မကိုအိုင်လက်ဆောင်ပေးဟုတ်ကျေးဇူးပါโอเคတုံးမပြောတဲ့အတိုင်းခရီးတော့ဒီပါစေနော်ဒီပါတယ်ဗျာThank you.
ลูกจ๋าตรุล้วยตัวจ๋าบ่สามีนี่บ่เนาะบ่ล้วยบ่ว่าบ่ติจะจิบบ่ม้วยล่ะบ่ทีมาลุ้ลุ้อ่ะอะแช้เสร็จเนี่ยดาเว้ยกูเยแม่มีนี่แหละมัมมาเนี่ยแหละอะแช้เน็ดเสร็จดาเว้ยตะญาตะญาลีตรุอลุ้ลุ้นี่ห่าล่ะญาม้าลีไอ้ฉิ่งดาบ่ชื่อดะล่ะบ่ทุรุล่ะมัมมาลีก็แหละป่าดิสุรก็แหละสุรญาไรตะดาตูเปลี่ยนล่ะยังไม่ติมาสุรงาแม่ไอ้เพ้ซ่องเลยล่ะจ๋าเองก็แหละไอ้เพ็ดไปตีเลยแม่ ที่มาเนี่ยอะแช้เสร็จเนี่ยตาไปกูเยญาติรู้นี่ถั่วเปลี่ยนใจไม่กล้าหรอกฮะเนี่ยบะละอสวนซาสิรู้เลยโดยจาตรุไล่พันลงไม่ทัวเลยเนี่ยอเตตัดมาฮะมัมมะนี่ทีเนี่ยกูอีตั้วรอตั้วรอลีกูอีตั้วรอตั้วรออ๋อเมื่อไหร่มีกูบ้ามาล่ะ好吧，听妈妈。这天你过来了。对，对，这一片哪来的？这呢，我上麦上了。谁干嘛？谁有老子？ 这路歪差别了，这路歪差别了，来天天别玩了，走。下午的看妈妈，天上没事吧？嗨，没有，没有，有了，有了呢。在你们几的？ 七爷来医院住了，你办理啊呗，免得俺们迷路了。多后悔多一个，漂亮不？多了一点。哎，咱有漂亮豆，身上豆了，俺变老了没别的路啊，你哪里的买？够不？ มาเมเนี่ยมีเฉลี่ยดีเจ้าเสกก็เลยมาเมไปเนี่ยเนี่ยได้มาตะบงนี่สิเนี่ยดูเท่าไหร่แล้วล้ำมีตะหลอดจนเอาမျိုးกูไรอู้ส่องไปနှိမ့်နှင်းပြီးပါပြီတခင်ကျန်တဲ့ตะบงนี่ก็เลยพอทุ่งนี่เจ้าပါပဲတခင်โอเคไรๆเฮ้ดีเสกามาบาဖြစ်လို့ဒီကိုရောက်ဟမ်မလို့မလို့ ¿Qué?
Hey, ni mana? Ah, Jerry, macam apa itu lah? Nada jahat rumah Nola. Hah? Dah macam ni dia ni, best in sih. Ia ni hobi lah. Eh? เนี่ยตึกเตียเราเลยเนาะโอ้กูก็แลกูเอ๊ะตะมี้เลโหเฉยไม่ตอยสู้นี่จ้ะมาบีตะมี้เลยอ่ะดิตะคาเตียมาตั้วล่ะวะตุตะคาเตียแหละนี่ใจตัวเนี่ยงาไม่ติดหมดเอ๊ะเตียงโหมาหลอกตาเราซ้อมมาบีกูโหตีนี่เลยตะมี้เลโหนี่หน้าแหลงซ้อมมาบีบ่มั้ยเนาะเนาะตะมี้ล่ะตะมี้อ่ะเอาตาดิลุงน่ะอีฉิโหละลุงนี่เว้ยล่ะอะเสยอ่ะมานี่จ้ะ你走对路了，那阿叔干啥？你有人干，我们现在不买。对，来，对面来，对面来，你麻烦你了。来，你走过来，别闹。麻烦，对面来。阿贵。 大人，嘿，马光年龄你们长了，大家听。干啥？二太太，你娘不露出面出来呀？啊？他哪是嘴溜？第一天的，他没问了干嘛？好吧，妈妈好吧嘞。我变老没做到第二年，你就咋办去？我再咋办？你弄了，你这没做到干嘛？ 我上不上来了，我旁边安慰你嘞，再说呗。先妈妈，我老婆来过，都是那在哪玩的？先妈妈老子没有看。先妈的老婆表你啊？都哪没了？怎么收嘛的？好吧，你，我都哪来多少的？现在把我看那边的，你爸妈好歹是干嘛？先用先问表你，先是也没有外面了，先妈妈，哎是谁？也是先妈妈，这伢子呢，没你这大舅舅呢。 现在啥子干都表现了，哎，你有俺表啥没咯？咱俩少点撇不来行，你让俺表哪去哭就哭起来了，俺跑掉表到哪了？俺爹给我们看来了，我叫吧，来没给你。 哎妈，我注意过了，天天，天天有人来看啥了，没有？没有没来的，谁没光骗你？我给，有把明星，怎么骂人了？我还记不，没有在哪里？没来没有，我家家里来。 伢对，他了。好。OK。没有一边保证的，谁干的都对着我们来一百步吧。过不过，你得多点奥妙，就是。那大伯表来了，喏。OK吧。我那个对着，你得别瞒你。 哎呀，看到了，别了，都没我事嘛，没土套，呀，土套不来，真的没土套，土套来把书嘛呗。
တော်မြတ်အလိုစီးပြီ။ခင်မမတကယ်ကြီးရှိလား။မရှိဘူးပြင်သွားတယ်။တကယ်ကြီးခေါ်ထားလို့လား။ခဲရပါဆောင်။တဘောပဲ။ไอ้กอมป่ะอะไรก็ว่าเดลี่ลาออกก็ไม่ไหวเลยว่ะอยู่สกาก็ล่ะมาช่วยเนาะอ่าเสียมาไม่อยู่ข้างในแท้ไม่ได้โอเครอบเสียชิอ่ะป่ะเอออยู่ก็ต้องมานะโหไม่ผิดรู้ตอมนี่แหละเดลี่เปลี่ยนลายปฏิญญาขึ้นเลยมั้ยอ่าลูกไม่เอาดีกว่าตอมนี่ตัดเองตอดตอมไม่เนี่ยเอาเนาะอ๋ออ่ะสุดแล้วตัดไว้อยู่กันตัดอ่ะมั้ยเนาะโอเคน่านี่บ่เนี่ยไม่ชอบกันเนี่ยเนี่ยตุ้ยเนี่ยหลุไอ้เสกอะเหน่งกันบัวต้นเหี่ยวกูเกิดมาหลุบาชิตะกี้โดเหมือนตัวจะมาตัดเลยมั้ยบ่ดูมาไม่ใช่บ่เนี่ยตุ้ยကိုယ်များတို့ရာသနာပြီးတော့မြတ်တာရှိတယ်။အိုးဘလို့လို့ဖြစ်မှာလဲရှင်။ကျမအစေခံသူများအရာကျွန်းဖြစ်ပါရှင်။သခင်လေးနဲ့ဘလို့မှမဖြစ်ပါဘူး။ကျမကိုတနာပါနော်။တနာလို့မြတ်တာရှိတယ်ဆိုတာပြောတာပေါ့များလို့။ကျမကိုလွတ်ပါရှင်။ကျမကိုလွတ်ပါ။ကြောနော်ကြောตรงนี้ก็ฟังแล้วบอกเลยว่ามาแค่อาชะเสียรู้ดิไหนเนี่ยအေးမြဲမဲတယ်မောင်မင်းကလေးတယောက်တည်းမာတို့တော့စားရခံကြုံလို့မုံစိပြားဆွဲပြီးနေတူတယ်ကလာကန်းလာကန်းမာလာကန်းမာလာကန်းလာကန်းမာလာကန်းမာခေကောင်းလေးမလိုက်စားဟောမနေပါဘူးဟောရောက်ပါမင်းဟာရာသွေးလိုက်ခဲရတော့လိုက်ခဲဟောတော့တွေ့လားကောင်းမလေးကိုတပ်ပြလိုက်ပြန်လာလေလားလာဟောကားဆိုင်来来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 မြောင်မေရောမှာစေးတွားယူခိုင်းလို့တွားယူပြီးပြန်လာတာ။ဟာ။ခင်မမမိန်းကလေးတယောက်တည်းကိုဒီတော်လန်ခီးကိုလွတ်လိုက်တယ်။အဖော်လေးပါလေအောင်ထည့်မပေးလိုက်ဘူး။ညာသွေးကမတွားရဲဘူးလို့ပြောပါသေးတယ်။ဒါပေမဲ့မမလေးကမတွားရဲဘူးလားဆိုပြီးညာသွေးကိုပားရိုက်လွတ်လိုက်လို့ဟာ။ကြောက်လို့ထွက်လာတာပါ။ရက်ဆက်လိုက်တာပေါ့။တော်သေးတာပေါ့ညာသွေးက။အခုနဲ့တွေ့လို့နှုတ်ဆိုညာသွေးဘဝပြက်ပြီ။ယေရှုတမန်။တထားလိုက်ပါတော့။မိုးရတော့ချုံနေပြီမိုးရလည်းရမ်းရွာနေဆိုတော့ဒီတညတော့ဒီအနီးနားမှာရှိတယ်ကြွားတရားမှာခဏတဲခုံမှာဖြစ်နေကြပြီ
你要是发现你了叫我把我叫到这里我来信你了阿龙我叫他我叫不没多好你要是切不回路你娘的东东要的哎没有多路要的俺们可没去没了加了接着对要不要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 要不好的那对啥的啥的我要对叫的要是我过来我啥了不过嘛一路娘没有你都在别的话没嘛不就在这边那就在哪里吧我都不骗你啊你要对啊哪里阿龙啊你要对我吗你要对叫的哪里要叫把我叫的你要对那嘛不掉东西把我叫起来你要对我把你听你要对我把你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 你要先别别把你的给你哎留下这里是来点别吧我们要留着吧哎阿姑爷爷的这个表姐是我没有空开来的 OK 有吧看妈妈叫我吧都嘛来的米里的要开始都没有留来他了都没有收进ตุเนปะตะเป็นง่ามาตะนี่มาใส่มาก้องออกเฮ้ง่าตั่วใส่ฉ่าออกซุปิ๊ดตะมี้กูหมองเม้นเนี่ยเล็ดแทบไปจิเฮ้มาผิดอะไรคินี้โหนี้ล่ะโกยเนี่ยเล็ดแทบมันลุจักบ่ล่ะเตะๆฉ่าเอาเนาะโอเคป่ะရှင်สระเราเป็ดตัวว่าใช่มั้ยโอ้ตะมี้เนี่ยหมองแม้เล็ดแทบบ่ปี้ซะปัดเสร็จแล้วหมองแม้บ่าပြောเสียสิจนอนี่เน่บ่ามาပြောเสียบ่สิบ่ตะคินีนาดำบ่เป็ดฮ่าโดๆๆๆถ้าไม่หมองบ่หมองแม้โหเบสวยเดียวต้องกุ๊กๆเล็ดทำเนี่ยกุ๊กเล็ดสิเน่หมองมีเนสุยใส่เนี่ยหมองนี่ก็เป็นแล้วก็อเมียนซุซีเซ่ไปเลยถูกละจนเราตะคู่หลอดตินปะปะพี่ทีนี้จนเราอเยจี้เดอหมู่เคสตะคู่นี้เตียตุจีอุญุตะก็เส้นขอท้าไปอะล่ะจนเราคี้ถั่วเลยมั้ยทีนี้โอ้เคสชินเนาะตั้วมาบ่กว่าตั้วบ่ดาเนี่ยหมองนี่คี้กะบะลောက်จ๋าเปียวซะတပတ်ဆယ်တော့ကြာလိမ့်မယ်ထင်တယ်တကယ်ရေပေါ့ကွာသွားဆယ်ရှိရင်တော့သွားမှာပေါ့အဲ့တော့မောင်မင်းပြန်ရောက်တဲ့အချိန်ကျမှသမီးနဲ့လက်ထပ်ပွဲကိုအမြန်ဆုံးစီစဉ်လိုက်ဟုတ်လားဟုတ်
你那个外公不好了，伢都爷，你那么你们奶奶家，哎，这哪里个？是人来了，小家伙，你爷，你三毛，你有啥没吧？你这样的，真有呗，都有大姨妈不给了，你有啥没得伢屋，到这儿靠边嘛。 你妈跟我去，他都回家里了。如果记着，你妈就不要细心了。你哈里找他不差了，你妈不跟你妈。啊？你哥我不能要你了，那我就拿来。我今天不弄了嘛，不弄了嘛，俺妈来他家里边呗。我哪没你来的？家里没你来家里。妈，你又要我干嘛弄来了？ 你叫我不落在坑里空背卡，你敢来？你我妈过来打嘛？对了，别对他了，你妈杀他了，我没骗你。你妈的嘛？你弄那样的，我妈没得给，俺也是乱。我什么？他管家里，他管家里，我叫他们家管家里，我叫他们家管家里，我儿子叫那个嘛啦？嗯，你来看的，他弄的家里打滚。 多利，多利，多利。奥达，多利，哎，你母的，把皮罗来多利。啊，好吧，奥达耶，一表啊，罗，哎，慢慢的，好吧。就那爸妈撇掉来了，咱俩来玩多利。奥达，别情绪了。哎，我得要你皮，就那隔壁爷爷，所有人吃皮罗，现在骗你。好，切对，空多有了，接下来一点瓜，没白弄来。 那双边比例，等我考嘛。好的呀，你把这个搞定了，那大姨来了。好的。好啊，道理，我来里面说，我要看那多来用的了。道理道理，道理比别人忙不啦？他别路来大爷。道理多伢子吃那边路啦。没吃嘛？你说大爷，大了啥子也是啥？这话，请你也别别那这么别那嘛。 เดี๋ยวแต่งงานพี่มาสักอย่างนั้นมีอะไรอ่านรู้ว่าเวลาจะโกนเดี๋ยวไม่ได้เราอ่านรู้ว่ารู้จักพยายามสร้างเส้นงานมาเราไปรู้ดีกว่าอุบารู้จักจะมาดูอุบารู้ดีกว่าเด็กก็อันตรายมีอะไรต้องอันตรายเบาลงดีอาทิตย์ต่อไปอาทิตย์หน้าจะมีความสุขต่อไปวินาทีนั้นดูเกี่ยวกับเรื่องเบี้ยวไม่ยอมดีแต่พี่จะมาดูพี่อ่ะเดี๋ยวพี่รู้ว่าดีมีอยู่เปล่าเลยมีอยู่ไหมเปล่า แต่ก็ยังมีอยู่แบบนี้แหละเดี๋ยวมาเปล่าที่นี่น่ามาชี้เลยว่าเรื่องไรเรื่องอะไรเนี่ยเสียแล้วพี่เอาไปลงทุนเราเปล่าแต่ก็ยังรู้กูจะอะไรรู้ผมจะบอกจะอะไรไปรู้อะไรสิเลยพี่เอาไปผมยังจะอะไรกูยิ้มมาไหมเดี๋ยวมาเปล่าที่รู้ว่าที่นี่มีอยู่ที่นี่เราจะนั่งจะไม่ใช่ที่เรา
เนี่ยมีจ้วงจินเนี่ยอยู่เดียวหรอมีรอยูจินเนี่ยเพียพุงนี้แทบไปเลยป่ะแม่เห็นมั้ยเนี่ยฉิดตุ้ยเพียမျိုးใบเม้ตีจินน่ะเนี่ยไล่ป่ะเลยจ้าล่ะใช่มั้ยหมอเม้นน่ะเมียฉิดตุ้ยแหละเอาป่ะเอ้ฉิดตุ้ยอ่ะพุงนี้จ้องตาบ่มีบ่ไม่ใช่ชาတော့มาบ่มีบ่ไม่เลยป่ะอืมอยู่อีเลยก็ตนากรรมนี่เว้ยเพีย พี่รอดีตังเงินเลี้ยวมีๆเนี่ยคิวน่ะตึมอยู่ว่ะชิดตุ้ยไม่สานะอ๋อเผียตะบี้รอว่าอาศีพยาน้ํามาเว้ยหนีขึ้นมาเลยเผียหมอเม้งอ่ะเซ้งนี่รอจ้องนี่เลยทีเนี่ยแกๆๆดีโลลุพุ่งซุ่มเผียไปมั้ยမျိုးบ่เม้งไอ้บ่เม้งอ่ะอสารตะบอเมืองเนี่ยตัวหนีจี้ไล่หนีเกินไปก็ตั้วหลูอัดตาเลยหลุไปบ่ญาจะรอจ้องเปียไอ้กว่า เสียเราเพียงไม่หลอมหมู่เลยได้ก้าวมาเลยเนี่ยน้องโดเลยหมอไม่เปาะก้าวหมอโอเคๆเห็นนี่ไล่ป่ะเนี่ยหมอไม่ตะคายก็ไล่เก็บพี่รอขึ้นอยู่บ่เนี่ยตาตุตาตุตาตาลาอีเมมหมอเดมาชื่อเลยหัวยาวิสะเอาดิกูไม่ไว้หลบไป เอสไอมี่เยสซอร์ดูเลิกออกมาเอาหลุดดิตาวินคွဲไปไล่หมอเม้นตรุเนี่ยไล่ตัวตรุไข้หนาเอาหลุดอะซ่อเลยบาเลิกออกมาตีมาบ่เอาดอเลยตีตัวมาบ่เอสไอมี่ขอตัวเยสซอร์ Daddy ตัวอ่ะบิดูแล Daddy พ่อนี่เจ้าอ๋อตัวเองเนี่ยพี่บ่แม่เลยสรตะหน้าน่ะไอ้มาไข้กูขอลาแล้ว ป้องโหนี่นำแม่บลูขอแล้วชิดตุยชิดตุยนำแม่เลี้ยงสู้อ่ะงั้นนำแม่แล้วมาทาเลยงั้นนำแม่อัตวีเด้ดีเองอย่าป้องยกบ่แม่ตะมี้ล่ะอืมเข้าใจอืมนี่นั่นไงเนี่ยอัตชิ้นดูแล้วไปสิมั้งเนาะไอ้หรอนี่นั่นไงเนี่ยไปเปล่ามั้ย ดาริดีเมียวอยู่เปียงมาแล้วว่างั้นมาตะหยอดแท้พอไม่ผิดเนี่ยฮะคือตังเงินจริงอ่ะดาริเมียงาเนี่ยตังเงินจริงผิดฉินโหลล่ะฮะผิดฉินโหลอะคือโหลลาไปสกาเปียวเนี่ยบ่แห่เฮ้ยพี่เลยเอ้าล่ะสรุปตังเงินจริงผิดตัวอยู่บ่ตังเงินจริง เนี่ยเนาะเปลี่ยนยောက်ลาอยู่เด้ฮะဟုတ်တယ်กัปปี้อ่ะอีกอะခုပဲเปลี่ยนยောက်တာဟမ်ဒီမှာဆရာတော့အတွက်ချက်ပြုတ်ကိုအသီးနဲ့နေဝင်လာတယ်အကောင်းမပဲဟာဆရာတော်လည်းဖိုးရရဖုံးမပေးရတာကြာပါဗျာငါလည်းအပြင်မှာထွက်နိုင်ငါထွက်လဲအခုလိုအသီးနဲ့စုံနေအောင်ရှာနိုင်မှာဟုတ်ဘူးဗျာဒါနဲ့ဒါမောင်ချစ်သွေးတယောက်ကတွေးမိပါလားဖဲသွားနေလို့လဲချစ်သွေးတယောက်ကတော့ကံမဲကောင်းသလားကံမဲဆိုးသလား
နေရောခိုင်းစရာမရှိလို့တဲ့ဆရာတော်ဘုရားရှင်မှာသူ့ကိုပေးပါတဲ့တောင်းတယ်ဗျာဆရာတော်ပေးလိုက်ရောလားဟင်အပိုင်းတော့မပေးဘူးနေကင်းဘက်ကိုခိုင်းစရာရှိရင်ခေါ်ခိုင်းပါတဲ့အဲညဘက်ကိုတော့ကြောက်ဖို့ပြအိတ်ခိုင်းတယ်ဗျာမျိုးအုပ်နဲ့အိမ်ရောက်သွားတယ်ဆိုတော့သူတော့ပင်ပန်းမှာပဲအဲ့ဒါကံကောင်းတာမဟုတ်ဘူးကပ္ပိယကြီးရဲ့ကံဆိုးတာဟမ်ကံဆိုးတာကဲအမ
你地方我得必须呀。那要是没能力的，那老白嘛，对呀，没有开的了，你哪都别开两路，骂就骂吧，走，我帮你去。你那里有人弄个没嘛？没人管。我嘛考察的是这里，你那话是的，南边的园里嘛，转进去那里，对进那里的眉目、开目不变。你那块砖嘞，可能在，看人家嘞，这样子一说了，哎呀，他妈转进不住的路，现在话嘞没有收入，连你转进不住的路呀。OK， 这个是要到，这个是要看一下。OK。看你娘娘的，你娘不是了？哦，俺家公爷在来养娘哦。好点的没？俺家弟妹嘛，母亲在困难来呢，他们爹爹那里来了啦。啊，他们要着过，他那的下午哪里来呗？哈哈哈哈哈！弟弟卡，今天俺给我爱看微微的，哪都看见嘛，都一边子聊嘛，喏。哎，看嘛，快呀！嗯，弟弟，那你会不会上哪多了？哎，妹妹，姐，爸，没弟弟没理由就到吃大饭喏。啥时候来的？没事，你看妈妈送的，不老家的。弟弟没留着在办的，弟弟没留着在没闹一闹没比无数了，弟弟没留没吃了不，包不啦？我没有在这闹一闹一叫我啥收没对头，弟子家丢了我的，这闹了没嘛希望，一样我叫的，没有一闹一叫我，这个别没说，毕竟的话。一路要玩啊，一路要玩。这喏，看妈妈呢，哎，那么久远，这喏是嘛，吃都掉心了。主要，那边人多，谁在嘛里？嗯？这个。这喏，那边民生多一点，对家。这你，这喏，楼梯上就哭的。第一样你必然要，都不对了啊！阿妹，你爷妈老老的葡萄，这那么丢的紧，这那恐怕要来的厂长对吧？哦，哎哎，少姐，看那，就没家事了。第一呀，葡萄呢，苗都有，没对吧？都都没吃着了，这干嘛呀？都都毛着了。哎，啊，不落皮了嘞？苗对呀，没有得看，一粒呢，这么高，第一嘛，怕你不来收它呢，没对。他为得开蚂蚁呢，不得拿得标；得开蚂蚁了，毛头来。啊，毛头来的。好吧，那个。啊，都是陪我要呢，说毛没地了。地包的。哎，我都没要你啊来了，那啥子都没有买没有，其他还不要变要嘞。今天你来还不变要的？还要真开马路还要拉嘞，是不？那那要土产你的路呗喏。那看你又变要的讲，昨天哪部了？哈，咱们浪里啊，也可忙里在变呢，是吧？哥，我好像去多路呢，主任，你哪有那长的路呗？谁变马路啊？大主任，一般那的比我，起码比我慢嘞。那你走路行，起码那伢子就啥不开的。我，伢子家人。哦，伢子没就走了，起码他说的他呗，起码算了几月子，哥我们走啦。对嘞，我们不忘，哎呀，就是。高王爷，高王爷。
ตั้มมี่ตั้มมี่ฉันมาสั่งมาแล้วมีอยู่ไหมมั้ยเปล่าเอาไหนเอาไหนไปอีกฮะยาวไหมมามีเอ๊ะสิบอกกูเลิกคุยยาเยอะไปหาอู้ตั้มมี่เอ๊ะมามีใส่ปูไล่ถากูเอ๊ะกูเลิกกับเอาเมียมามาตีมาเอาหนูมามาตีตั้มมี่เอ๊ะเอาเมียตั้มมี่เลิกมาอ๋อมามีเอ๊ะมามาใส่หมูเนาะตั้มมี่เอาใส่ลาวไหมมาตีมาเอาหนูเนาะ สัญญาจะว่าอย่างไรจะดีบอกเขมาเขาจะมาอย่างไรเขมาเลยกูบ้าเราไม่สู้อาจจะต้องเพียงเพียงสัญญาไม่เนี่ยเลยจ่าเลยเขมาไหนเลยจ่าจ่าลูกยาเราไม่เอาเปล่าเนาะสัญญาตอนนี้เนี่ยดูเลยเขมากูบ้าเอาเปล่าแล้วแต่สาระว่าเขมาเลยกูบ้าเอาสาวทำไม่เห็นชัดท้ายกูสาวเพียงสัญญาอยู่เลยยาวเลยจะนอนมาสาวดีบอก อ่ะโซ่แล้วล่ะเซ่เขามาการีบอยู่อะไรอ่ะทำไมไม่ทราบแกบอกโอเคยังมาล่ะเขามาอ้าวจริงเสียทาร์บีบีนี่ว่าดิฉันเอามาเต่าดูบอกโอ้มาเข้าบ่าวกูบอกเลยคว้าหน่อเลยเต่าหนีจากไปหาเขามาเลยเต่าไม่รีบเฮ้ยเด็กยังไงอะเนี่ยเต่าหนีจากไปเขาก็เลยที่บ่าวมุกแก่ยังเลย ก็好，哥哥，我今天没压到你，哥。哥，好啊嘞，你不是没压我，你不能干嘛不？干嘛？哥，好啊嘞，干嘛嘞？干嘛过来找孩子哥看来？ 嗯，好冷，哥宝，哥宝，哥宝，你下来，我冒包烟吗？你，我们家嘞，怎么没有人来嘛？下来，好，你家里说过。 哎呀，别要讲，你拿不了。好了，那里是的，哎，把那马刚刚给喊来。马刚来不回来，你叫他。那他也不是谁了吗？哎，怎么又把别人给？他叫把我，他叫我，他叫把我，你呀？你不是谁了？他叫他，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 他
妈，我不是给你，妈好母，妈好母不是给你，妈还是把那他妈管的要的嘛？现在这个男的，哎，他不要人就，这，他不要人就，这，他不要人嘛？谁？谁来？没办法，谁没表的嘛？哼，妈，在这里阿龙是嘛，你太了的，没把你认得了，哎，你我他妈呢，不是咱们都表的了，阿古路老大够的了，哎，哼，妈好不给你呀。 这个你也不用，不做好了呀！这个你那个是不是？那个，赵飞，没办法，才没表的，外面特别挂，鼓楼前头都有嘛。俺怎么又没有好一万呗？咋呗？哼。
哎，你，过来，过来，来，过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 来
กูรอเอเอเซซีผิดตัวไปกว่ามองบ่าวเนี่ยแหละตะมี้ลิโกกางๆหมอๆสอกๆไปบ่าซ้ออีเดะมึนโนกูตะโบตุบี้ตาบ่าโหทีไกษะมาเอเอเซซีโดผิดเต็นน่ะบ่กว่ากูรอเยอะๆแต่ๆผิดตัวเบ็ดตัดได้มาบ่เนาะจนเอาเปียจ้องมาเว้ยทะคินน่ะตะมี้ลิอ่ะซูรอตะมี้โหแท้ดิใส่ไม่ชอบตะมี้ ตะมี้อ่ะคลีหมอดอ้อผู้สู่ปล่อยไปกระโดดๆผิดอะล่ะตะมี้ก้าวได้มามัดตาไอ้รอกูเล่นตาอ่อมามะย้าวอดเตียเจิ้นซอเนี่ยป้องเต็นสัสสะเลิ่นๆมามานี่ดอจ้าล่ะตะมี้เอาใส่ชาอ่ะเตยมองว่าอ๋อก็เลยอะคู่เฉยอ่ะซ่าไปตะมี้เล่ปอมมาใส่ๆๆเลิ่นๆเนี่ยตนๆซุ้มมาไปบ่ากวยเนาะโอเค ตาตาตาเลยอะเปลี่ยนมาช่วยเลยตาตาตัวเลยนี่บ่าวเชื่อสมบัติดูสิลงกระจายกันเลยเสร็จแล้วดีตัวมีเรื่องไม่บอกคุณนี่ก็บ้าจังเด็ดแท้ที่อะไรสุดนี่ติดตรงนี่โน้ตามีเนี่ยปองพี่แล้วง่าหูทองเจ้าเสียนะมาพี่ก็ไม่ใช่หรอกอดีตก็โน้ใบเมียอเมย์สกาวมันนอนสั่นไหนลูกสุดแล้วไม่มัดท่าเลย ชื่อเหรอแค่มาเลยไม่เป็นไรหรอกฮะใส่ဝင်ซาลูกเปลี่ยนมาถั่วไอ้ดาบ่กว่าရှင်းနေတာပဲမင်းเนี่ยမပတ်သက်ခြင်းလို့ကိုတမင်ကင်းကြီးရှင်းနေတာเนี่ยမပတ်သက်ခြင်းပဲရှင်တို့ကမှလင်းမရလေရှင်ဘက်ကဘယ်လောက်ပဲကင်းရှင်းมาရဲ့ကြောအဝင်းကြရွှေရေပြောမှာမဟုတ်ဘူးကိုစိတ်ကိုတိုင်ပြီးတော့ ထဲမဲနေပြီတော်မီထဲလွှဲနေတာမဟုတ်ဘူးခင်ဗျတကယ်လမ်းဆိုရင်အိုင်ဘီလက်ကိုရောက်နေတဲ့ချိန်မှာခင်မနည်းနည်းတော့စောင့်နေတယ်ဦးအိုင်ပြန်ရောက်ချင်းခင်မလက်ထပ်လိုက်တယ်ဆိုတဲ့စကားကိုကြားလိုက်ရတာအဲ့ဒီနေနဲ့ဘယ်တော့ဒီကြေခွဲတယ်ဆိုတော့နည်းနည်းတော့စဉ်းစားတတ်တယ်ကျူကိုချင်းမစားတဲ့စကားမပြောပါနဲ့အဲ့ဘယ်တော့ဒီဒုက္ခရောက်ခဲ့ရတယ်မှာလဲယူနေရရဲ့ကိုဝင်ကြောင့်
ยูสิมาไอ้เนี่ยจะโกงใช่ไหมติดติดจ้าบ่ไอ้บาลูกป้าแกยังไม่ติดใจใช่ไหมเธอเรียกมิวไอ้พ่อเนี่ยแค่ทักผมเยอะเลยไอ้บาลูกอ่ะเนี่ยไอ้เหรอเลยมิวไอ้พ่อเนี่ยเป็นนักชาลายอะไรบ่ไอ้ใช่ไหมทะเลไปแล้วไม่ได้ปัวยี่จี้เลยแกทำเพี้ยนเพี้ยนมันเนี่ยอารมณ์ ไอ้ที่เลยไปเราอยู่นี่แหละบ้าเอาหัวกว่าได้มาละไอ้น้องเขาเลยกันเนาะไอ้ยูมุกคนไหนมาไม่พี่นายอะไรมาพี่ว่าในตัวมีเอ๋ใจที่ติ่งไอ้ของตะขาเล็ดต่ำมามีใบบ้าเนี่ยใจที่กูรันปีซ่าท่าละถ้าสุดยูเนี่ยไอ้เนี่ยวิ่งอะไรมาละยูสิมาไอ้ยังโกงไม่ใช่เนี่ยไปเลยแล้วมาเชนี่ยังมีเส้นจีการออกมาเว้ย แล้วเราจะรอขนาดไหนไล่บอลตรงนี้ที่ใช่มาพามาลงลมยาวอารมณ์เปลี่ยนตัวไหนจะเกาหลีไหมโอ้ตัวอีกว่าเส้นยังไงปีละกูเปลี่ยน
ငါမင်းကိုစကားပြောခြင်းတယ်။ဘာပြောမလို့လဲ။ညနေတော့မင်းနဲ့တော်မီနဲ့ပြောတာတွေငါအကုန်လုံးကြား။တိတ်လန့်သွားလား။ဘင်းတော့တိတ်ကိုအတင်ရေလုံးတယ်။ခင်မကခယူးမဆိုင်လို့တော်မီကိုအိမ်မှာခေါ်ပြီးစကားပြောတာပေါ့။မင်းတို့ဘယ်အညိုးရောင်ငါ့ကိုဒီလိုလှုပ်တာလဲပေါ့။ဟမ်? ပြောရတယ်။မင်းတော်မီနဲ့ကိုဝင်ရှိပြီပါ။ငါ့ကိုဘာလို့အတင်းလက်ထပ်ခိုင်းတာလဲ။ရှင်းနေတာကိုရှော့အောင်လုပ်နေပြန်ပါလို့ရှင်။ကျမတို့ပြောတာကိုရှင်ညက်နေတော့ကြားတယ်ဆို။ခလေးပြန်လက်မထပ်ခိုင်းတာလေ။ရှင်ကိုကျမသိပ်ပြီးတော့မေတ္တာရှိလို့လက်ထပ်ခိုင်းလည်းမထင်နဲ့တော့။ဟာ။မင်းတော်တော်ရုပ်မာတယ်မင်းပါပဲကွာ။တော်သေးတာပေါ့။ငါမင်းနဲ့ကင်းကင်းရှင်းရှင်းဒီကဲပြီလို့ဘယ်လိ
Xin ba phiết xin lại ba lâu xin lại biểu. Chạy tới lâu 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 dài nó. Khi mà rõ xin thế bấy. Ê, mấy à mấy con bèn yếu là vì sao ngào ác khăn lâu dài bì bố. Mà khi mà bà. Ngà gửi đi lâu này lưu lâu lì để con bà. Nè bà mấy ô bì kê lè ngà gửi yếu lâu mà. Bèn mà khăn lại ngủ. Bèn mà khăn lại nhìn nhìn đi. Khá mấy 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 เฉยเลยอ่ะพอจังเนี่ยตะมีเลยตะวะอยู่ๆซ่องๆลาเลยอะคู่เฉยนี้สู้บ่แล้วเนี่ยอ่ะถ้าสู้เองดีตะมีเลยตะวะอ่ะแม้อ่ะตะมีอิงไม่หอกกูบ่เฮ้ยเลียเนี่ยจนเราปิสุซ่องๆเสร็จแล้วสู้เราเนี่ยตะมีเย็นเพิ่นนี่อืมแม้ไอ้หนองนี้กูตีเลยอ่ะเหรอแม้บ้าจ่องนอกถ้าไอ้หนองมันปิ้วสู้เราว่าตะโหปอกบ่ไปกว่า ขึ้นมามาส่งตัวไปมาจ้ะแกเนี่ยไปมิ้นเนี่ยส่งตัวได้มั้ยล่ะเอาดิตรุเนี่ยส่งชื่อเส้นเนาะส่งตัวจ้ะไอ้ผิดๆนี่จ้ะตัวตรีนี่แหละตัวเตียจ้ะเนี่ยสกายจ่องมาเตียอ้าทุบนี่แหละกูเฉยนี่เปลี่ยนกูไม่ล่ะတော့จะเล่าหมอกมาได้แม้มายกูก็เตียยะตัวไปแล้วกว่า ก็บาดาเลิกมาตั้งแต่เสียเลิกดีกว่าแต่เสียย้ายกันนี่ขณะนี้บ่เปียหมอลงเลิกบ่จนเราเนี่ยเต็นเนี่ยครับพอไม่จนเราสิลาเนี่ยเลยบ่เป็นงาเนี่ยล่ะไม่ชินเนี่ยไม่ยอมมาเราไข้บ่ขอกันล่ะถ้าถ้าอย่างถ้าถ้าอย่างขณะนี้บ่เปียตัวเราปีกั้นกันเลยบ่เปียตั้วว่ะเออบ่เตียไม่ทุบเลยเดี๋ยวเราเปียเลยครับเดี๋ยวเราไม่ให้จ้องดีกว่าใช่ ลูกตาเนี่ยลูกตาเนี่ยตัวอนุแล้วลูกอ่ะดิอโทษแล้วทันดิชินโนไต่เตียหล่นเลยเนาะชินโนบ่ว่าล่ะอ่ะชาบาเลยอ่ะชินโนลงอ่ะไม่จริงนะไก่เนี่ยก็ตายเลยไก่ไก่หนูเนี่ยไม่เตียอูชิตัวก็จะไม่เตียใครมึงตัวรู้จะบ้ามาแล้วไม่รู้กูพี่ก็ชิตัวก็แล้ววายทูนี่จ้ะดิเหรอแท้ดิอ่ะ ชิตัวตะนาบ่าตรุเอาลุตรุเอาลุดาเวตะมี้อ่ะวินมาป่าบ่าเนี่ยอ้าวบ่ฮู้เด้เดี้ยป้าอูเด้อะอายอยู่เวตะมี้จ่อมบ่ลุจุนลุค้านน่ะกัวบ่ผิดเลยตะมี้เนี่ยบ้ามาไม่ใส่วินมาป่าเนี่ยจ่อนเนาะหลุตะมารุซื่อหลุนุ่นึ่งท้ามาตอกาจ่าแล้วบ่มาซื่อย่องตะละเลย
你那单元不就在米里啊？露钱了，露了嘛。Yes。没有玩过，开过火啊？干过。别老露嘛，这样不露的。别让老呗。今晚都要太太没，阿爹老爷的家里啊，你大爷，都落到我这来了。啥的呀，我高矮的不？那我俩高不么细了我呀？就是为你色看不惯了。几片客呀？都落到，路人家内塞路来路嘞。这一路路啊没路，只能掉的，累人累人，天天路你来呀。只能路啊路飘了没跑，苦哈，路嘞路啊的，高嘞飘没看样子。你来，你来，谁来的呀？哎，这边的阿罗，西阿罗不要来巴拉大爷，西阿罗来第二波。多讲你，西阿罗阿都罗高年了的。表现了好多年，西阿罗少年，西阿罗把岁数也年了。这老婆呢，这老大喜欢谁了呀？西阿罗地多了。有把没有，奶奶爸爸表露呀。李三毛，有把没一毛，留人家一万啦。有把没，有把没也得没掉。在哪里要走路的背影吗？姑苏你的，哎的背影。走路走的阿路，在哪掉的呀？天天走遍呀。有本没有，对面带我呀喽，收吧。咱那爸妈没人洗，咱那大家都先撇了靠房了，没人包。有本没有，毛毛的了，都对面呀喽，都包刚下完的。大表那里哦，我离过境三万里大爷，这里来的你呀。说话的不话有，吃蛋给伢的。阿哥这地嘞，以前的王大爷。这侬偏要辛苦嘞，没人收到呢，道理。地方话说呀，面上六八十。他们阿哥这地哦，这侬收到么别的王大爷。好的，大爷，道理这伢子一路公交，过山上的山上的没过来呀。哎呀，那大路他们前面耍的路，道理这伢子拉啥的？咋办，道理？叫他们上路来吧。好的，大爷，道理在这看的路比较细，糊涂路清楚吧？那咱走吧，道理。走那步嘛，先到松坡木庄，大路回来，喏。那大隔壁阿姨哟。隔壁阿姨原来多少的？啊，原来一天呀，三二顿送包进楼嘞，他做一回。好，表叔隔壁也有人来。七对，现在这个爸妈不留着我家，原来老人家阿龙也走嘞。二十多岁，这老爸妈太吃啥不留着我？一包钱不留着我，呀，都谈那边进来。给他，多多，这里边塞吃他来没啦？
malik. Buaya ada barang. Okay, bu. Ni leh jalan ni malik cuma lapuk mana? Bu mana ni malik ya? Ni malik ya, apa om bayi ni? Ngapuru ni berkat salai dong. Siapa yang kau ye? Di cai malan siapa dalih? Bu biru dah macam malu. Kau ini sih buru ni malik ya? Mama sih bu ne. Kau ini sah saja ni malik ya cecut ya. Macam ni sih kau lagi mana? Okay, sahwa mereka ya. Ni malik tu bu. เรียนอยู่นิวอาฮูบาวนี่เปลี่ยนเลยตุลบิโอราเลยเข็มมาเลยนิวอาบิสโซมาเลยนิวไปว่าเอาเลยคลีดิอันเลยจังเงี้ยเลยที่เราทุกข์ใครอยากเขียนอะไรก็ว่าเรียกจ้ะนิมาลินติจเฮ้ยนิมาลินสิงห์นามสุ โยกามพูดได้บ้างมิวเตอร์พิเศษกูมาแล้วมั้งที่ลูกชายนี่มิวเนี่ยกูรู้ไปแล้วลูกมิวเตอร์ลูกยามาเลยยี่มาเลยอะที่ดูลูกไปอะกูมิวเตอร์พิเศษกูลูกยามาได้สงสารที่ดูย่าอยากลูกผู้ตัวนี้เนี่ยงูช้างเลยแต่มาลูกมิวเตอร์พิเศษกูลูกยาเวฟพี่มาเลยยี่มาเลยอะยี่มาเลยอะคลีดเดพันเนี่ยดิตาลี่โอ้กูเนี่ยท้าแกมั้ง แล้วการสื่อสารเนี่ยรู้ไหมอาม่าพี่อดาดูบ่าวนี่มาลีนะนี่มาลีกางดูแลลูกดอกถ้าส่วนนี้มาลีนิวเตอร์พูดซีซีให้ดูกางวิ่งมาเลย ชิโร่ย้อนอะไรสูงสุดสิเสี่ยงอะไรบุ๋มมันย้อนเลยลาลาชาวบ้านจะมาฟังจะมาตัวว่าโอ้มาหูจ้าเบ้กเว้ยกูยิ่งจะพิจารกูยิ่งมาจ้าวชิบาร์เลยรับปะเสี่ยงอะไรบุ๋มมาทั้งนั้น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 ทั้ง
ညီမလေးဒါအကိုကြီးအိမ်မယ်ညီမလေးခြေကဒဏ်ရာပြောက်တဲ့ဒီအေးဆေးဒီမှာနိုင်လို့ရလားရပါတယ်ကျမနောက်နေ့လောက်ဆိုရင်ပြန်လို့ရပါဘူးဟုတ်မဟုတ်တာပဲညီမလေးရေညီမလေးခြေကကျိုးသွားတာကျိုးသွားတဲ့ခြေကအနည်းဆုံးတလားလောက်အနားယူမှအဆင်ပြေသွားမှာညီမလေးအကိုကြီးကဘာမှအားမနာပါနဲ့ညီမလေးကဒီကိစ္စအကိုကြီးကြောင့်ဖြစ်တာအကိုကြီးမှတောင်းအပြည့်ဝရှိဟုတ်ပါဘူးကျမရုတ်တရက်လန့်ပြီးတော့လမ်းဖြတ်ကူလိုက်လို့အခုလိုတိုက်မိသွားတာပါအကိုကြီးလည်းကားမောင်းလာရင်အုံနောက်ထဲကိုအမှုတစ်ခုအာယုံရောက်လာတော့အခုလိုရုတ်တရက်ဖြစ်သွားတာပဲညီမလေးဩစကားမဆက်လို့မပြောရသေးဘူးအကိုကြီးကဆက်ရှင်တရားသူကြီးဦးမျိုးတန်ပါဟာဟုတ်ကဲ့ပါဆရာကျမနာမည်ကညာသွေးပါဘကိုးတိုင်းကဇလက်ပင်ရောမှာနေပါတယ်အေးအေးမမညာသွေးအကိုကြီးကိုဘာမှမယုံကြည်မဖြစ်စရာကြောင်းမရှိဘူးနော်အဲ့တော့တန်ရပြောက်တဲ့ဒီမှာအေးအေးဆေးဆေးနေနေဟုတ်လား
ชิโร่ก็ตื่นนานแล้วตะตาบาเลยเสียโอเคอีกคนนี้มาขนาดไทม์นานเนาะโอเคเสียเอาเลยเนี่ยพี่อ้านาตาบาไม่เหมียวด้วยเสียเอาอ้านาเสียไม่รู้หรอกอู้เสียจนผิดแต่กิจสารเลยเสียมาตาวอเปียวอ่ะชื่อว่าเลยก่อยตาลีโอเลยเนี่ยตัวยวนน่ะดิสิกูหลอกเสียตาลีบาเนี่ยดูดิมาเหมียวด้วยมาตาชื่อดิ ป่านเสียยาตัวยาตาเตียงไม่เก็บมาชัวร์มากูเนี่ยยาตัวยาตาลียต้องอยากดูโลกกันซาตามีชาบาแม่ๆดูเคมอ่ะกูตัวชาบาเลยสิอ่ะกูว่าโยคะเตะโยคะอาชีพนี้ซัวลาๆจ้ะมีเตียงมีชาเองคู่หลุดเพียอะไรวะตาลีอ่ะกูเนี่ยดูจริงแก่ไป อืมโอเคมัมเมียตัวเองบอกว่าเสียตีอะไรไปก่อนทีนี้อ่ะสับมัมเมียตัวบ้ามามาปูเนี่ยเนาะย้อนไปเนี่ยกิสาวงูยี่จีกิสาวเสียอ้าวต้องทบมันพี่รู้มัมเมียตัวเองกูมีอุคคลาเชื่อกูเสียไอ้มาเป็นนี่จ้ะเอาบุล่ะเสียจะเก็บเยอะอะไรโอ้โหจะเก็บเยอะอะไรบอกมัมเมียตัวเองมัมเมียตัวเองบอกว่าเสียซานาลูเสียซีนัตันนั่นเนี่ยคุณีราบ้าเชื่อสุดมาเลยเสีย เนี่ยด้วยเนี่ยเปลี่ยนอะไรเอาเด็ดดอกเนี่ยด้วยเปลี่ยนอะไรเลยเฮ้ยเนี่ยด้วยนี่เปลี่ยนอะไรเนาะไม่ดอกเนี่ยลีมีอย่างมาตัวตัวมือน่ะสั่นละไรจัดโตเขาว่าเนี่ยด้วยเนี่ยด้วยแต่เชื่อใจลาบีล่ะเพราะเขาบอกว่าฉันบาดเจ็บมาเขาบอกว่าท่านเนี่ยจะมาทำอะไรเนี่ยกูตัวเราไม่ใช่ชาวบ้านเราไม่รู้ไม่ใช่หรอกเนี่ยเราไม่ไล่กันเนี่ยไม่ตัวใหญ่ว่ะจะมาหน้ากูไล่ตัวละอือตัวเราไปตัวอะไรเหรอเราไงเราไ
ไปแล้วจ้ะเลยไปแล้วหลอกสิบาบีไปแล้วหลอกสิบาบีอ้าวอะกูก็ตาหอกขอไปเป็นเมียตัวเลยไม่ดีจม่าเลยตรุโอไปมาไล่ชามันเลยไม่ดีดุข์ขะบาเว้ย ตอนนี้ด้วยหนูต้องรู้ได้ใช่จ้ะตอนนี้รู้เลยไหมจ้ะจ้ะไม่รู้เลยแบบนี้พี่ว่าเสียรอบเช่นนี้ตะขาลุกตะขาเวจ้าก็ชิดด้วยฮะฮะซัวคุณเลยไม่เจ็บดีหรอกใช่ครับพี่ใหญ่คุณแค่นี้มาพี่ฮะคุณมาไงเลยกว่าเบี้ยใครเลยนี่ดีนี่กูนะงาเบี้ยเส้นอะกูลงพี่สีนี่ตาจ้ำหอบเบากับพี่ใหญ่จะมาจ้ำเพื่อตาจ้ำมาจ้ำแกอะไรทำอะไรดอกอะไรเนี่ยปูจานี่แกพี่ยังไม่ยังลากแกยังลากแกงาหัวเศร้านี่ ตาวเลยฉันเต้นแล้วนะยังอยู่กันเลยเนาะอ่ะดีมากชักพาเล่นตาวเลยติ้งเจนทุกจีบอ่ะกูสายไปตาลุงก็พาลุงมาฉันเต้นว่าพอเลยกูสายอ่ะก้องสายอ่ะ ฮะเป็นน้ำหัวมาเลยอ๋อเป็นเนี่ยมาหัวอ๋อชิดด้วยเวสีจันโลโก้เวล่ะทำไมแค่มาสิเนี่ยตัวเองชอบไม่มาเป็นอะไรบ้างชิดด้วยเนี่ยงาสีต่างๆมันสกัดนะเนาะฮันนี่สีต่างๆสกัดมันพอวะที่วัวสายอย่างเงาเว้ยที่วัวตัวอาลูกเงาไว้ยังจะมาพอวะอ่ะพี่ว่าที่วัวสายอย่างเงาเนี่ยไล่มาเมื่อไหร่กันฮะเส้นตันเนี่ยเลย
Bawa macam saya untuk ha. Cepat tu ye, kau bawa bawa alat orang nengca biar ni aje. Ni mah lusuh aje, kau sana sana kau sibi dah. Betul he, bawa biar biar ngah lain macam tu ni aja. Cepat tu ye. Kek, perlu le, yuk mana, perlu le, yuk tu le, pergi ke mana? Belum belum mana tahu ye. Siapa tu le, yuk mana ha? Kalau lo tak, tahu ya ni. Tak boleh tahu siapa yang cek, siapa? Eh, ini dia. Eh, ni ama mui nama. Tak boleh tahu yang cek orang, no? ป้าพี่ลงเอาที่วัวใส่และสองปีอ่ะเนี่ยอะไรเวลาไปลงนี่มาแล้วรู้ที่ฉันรู้กูก็ปีไหวเลยตลอดเลยล่ะน่าปีหรอน่าปีหรอป้าพี่เล็บเจ้าปีหรอทำไมเจ้าจะจบ สกาวลูกโตโลดันไลมาทายเอาเลยเบียชิฟูกันนะฮะฮัลโหลดอกเบียงงาสาร้อนไหมดอกเบียงงาเอาเชียงคงสกาวเลยคุยหาดีมาฮัลโหลช่างเบียเชียงฮะที่งานมันดีเนี่ยมันติวสูเลยงานที่เอาเบียงงา这边啊，这对啊，算了没啊，算了，俺俩不录了。这对，俺出来嘛呢？出来。哎呀，都不录了，你妈叫好几台，哎，那不的，好了。没好毛病。叫别个来去找你。你俺这哪里生意便宜呢？没有开那的，楼里的工人呢，找你做。好，别个。呀，俺俩办了。 别别，不录了，别跑了，不录了。别上那边，你俺那听见，叫我当我了。别上那边，你。叫我当我了，别，真别玩了。但你们别哭了，行。叫他哭了，然后好别，但叫他别死了。这边死了的话，没老高明啊，你老为啥不老实嘛？没买表那样，来不来了？叫他没来毛病。 他真的比谁吧？对我好，真的没礼貌，真的没礼貌。谁家把老家的？不，都骂你，你娃接的呢？老张呢？看见没得？要夸完呀？谁都没有夸完，不嘞？谁没有嘞？谁没有？人家比谁的比较呢？你刚才接没接？啊？没好过，没好过，哎，为啥的？这位，不叫呢，不叫呢。啊？我去，骂啥人了？ 不要了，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 不要了
Ni apa biang ni? Tuh orang ni orang najis ni kan? Nale ni tuan makan jenuh tuh orang najis nak cipau ni ni. Tiup sahaja.
ngau khu le lo tu ro sut swe le nga nyin me me tu ro ma shin nga lo a sin tan ne di lo myo u sa ba lo wae nai ma le a phit man ne tat wi wae re le lo pyo lai ne patana ne si chaung la ha yau ba si bo ha ngau la myo le hote tat wi wae be tha ba tat wi win khan lai yom me bo tat wi le ne pyo lo lwe lai da ဒီကိစ္စမျိုးပံမင်းတင်ငါ့ကိုတတ်မှာဘာဖြစ်လို့လဲမျိုးပံမင်းရဲ့တမီးနဲ့ချစ်သွေးဆိုတဲ့ကောင်ဘလို့နီးနေမှာပတ်သက်စရာအကြောင်းမရှိပါဘူးအနူလက်နဲ့ရွှေခွက်ကိုနှက်ကလေးဖြစ်နေဘာဘွားဖုန်းကြီးចောင်းသားမျိုးပံမင်းအိမ်ဟာကျွန်းနေရာမျိုးပံမင်းရဲ့တမီးရှင်မင်းသမီးလေးဟာဘလုံးကြီးနဲ့ပဲရှင်ရှင်ငါဘဝနှိတ်ကြတော့ပါလေဘိုးနဲ့မီလို့ကြွားဝေးနေတာလေနင်သိပါလားတပ်ဝင်ရဲ့ချစ်တွေ့ရဲ့နေရာလေးကိုကိုကိုနှိမ်ချရဲစကားကြီးတိတ်ပြောတာပဲဒီမှာလူဆိုတာလေမဖြစ်သေးတာပဲရှင်မဖြစ်နိုင်ဘူးဆိုတော့လုံးဝမရှိဘူးယောက်ျားတကောင်လူရည်ကျွန်းနဲ့နင်းနဲ့ယောက်ျားတယောက်ပဲဘာလို့အဲ့တော့အားပြော့နေတာလဲဘာဘွားမနေလို့အားပေးတတ်တဲ့ဖော်တယောက်ရှိတာ။ဟာကျေးဇူးတင်တာ။ဒါပေမဲ့အခုလက်ရှိဘဝမအားငယ်မှု။နင်းကကိုချင်းစားပါတယ်ဟာ။အဲ့ဒါကြောင့်မို့လဲငါနင်းဘက်ကအမြင်နဲ့ရွတ်တည်ပေးတာပေါ့။နင်းနဲ့ငါနဲ့တယောက်ကိုတယောက်ရမ်းသာရင်းနှီးကြရဲ့။นี่เจ้าแรงอ่ะบ่มันตีเนาะงั้นตีรอบ่ทุมาหมวยโหหึอืองาตีรอบ่แบบผิดๆเลยเนี่ยงาตะไหนแล้วกูหนีรู้อย่าอ่ะบ่อ่ะงั้นตีจริงงาเปาะปะบ่มาตุมันตีได้ซะอยวยเลยอ่ะซะเปาะอ่ะไกยกไอ้แม่ดิปี้ออกเด้ชาลบยาชาลบยากายี้อ่ะขี้ตัวแท้แหละดีมากเลยอ่ะจ้างมาอีก็ก้าวเนี่ยล่ะพี่ขี้ตัวยังนี่ดีเราหยอดละเฉยๆจ้างมาอีผ่องละครับพี่มาพี่อ่ะเลยดกายี้เออล่ะพี่ก็บ่รู้มาคิดซะไหนเนาะยอดละเปี่ยวดิพี่สิพยาเจ้ามาเดี๋ยวกูไปอยู่ครับတကကြီးဒီတော့ဖြစ်နေတာပဲဘုန်းကြီးကကူညီရမှာပေါ့တနေ့ဒီကလေးရတာတကကြီးသားလားဒီတဲ့တူလေးပါဗျာသူ့ကိုပြောက်လို့မရှာနေတာပါဗျာကဲကပ္ပရကြီးဒီရတကကြီးတဲခုဖို့နေရာပေးလိုက်ပါကွယ် तू လိုအပ်တာမှသမီးကူညီလိုက်ကြလား तू ခင်ဗျာယောဂဝေဒနာတော်တော်ခံစားနေရရှာတယ်တကကြီးကပ္ပရကြီးနဲ့လိုက်သွားရှိ
ที่สุดเราไม่ได้รู้เรื่องเราไม่รู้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 เราไม
เอาเสียรอดพิสูจน์สอบเช็คเลยเสียรอดจิตุเรียนฮะมาง่ายสิบ้างแต่ส่วนเงี้ยลีเรียนเนี่ยคุณจะเชื่อเนี่ยนี่มีบารีจะเข้ามาเมียนบุตรอีกบ้างไม่ยังแก่บุบบ้างอภัยส่วนบ้านข้างหน้ามาตีเขียบ มีสุราเลยเขาเงี้ยลีเดียสุ่มเจ็ดตัวกันนะอารมณ์มีไม่ใช่อภามีใช่ประมาณนี้ชีวิตเราเองเราแต่ว่าเราเนี่ยไม่รีซ่าจ้าวเขาดูเลยจ้าวเนี่ยหูรัวใครจีรัวใครอารมณ์เปลี่ยนเอาเลยไว้ในใจจ้าวอาเลยอารมณ์เนี่ยเสียงเดียว แต่ไหนส่งเท่าไหร่คู่เราแต่พี่เนี่ยชาวบ้านจอมพินเนี่ยเจ้าเนี่ยจ้าเสียงก้าวไหนจ้าอย่างนี้นี่เป็นมาอันนี้เลยสิเนี่ยอาการแค่แบบนี้อาร์ล่ะมากูมีพี่ไหม下来，这是不是？那那那比赛啊？绝对。没啊，那比啊嘛，有本没啊？没有考下来的。啊，你跑，你跑多考下啊？对，我那么赛啊，我也没叫你上来。对，我那个父母的，什么路的都考下来的。考母？啊，把考母嘞？对，把妈妈考母。哎，我猜个中了，到会背来的。要考我？这，这，这个考母，对，把妈妈考母，到会背来叫啊？ 你要不拉电吗？走路对我的毛大吗？你对吧？我走路我都没有办法，你就找他了，我没去也不怕。别劝别哈，俺那个算了。俺多少年都靠养你了，别毛病了。这都，俺没有一样在哪里啊？你可白啥呢？俺还有来他们一起来办呢，啥地方呢？俺那娃子啥样啊？你不骗我吗？ 你有他比我俺弟弟还没骗俺嘛？这边没事了，没路过呢，到位。到家里，都你有对我好没？对对啊，俺奶奶都是都看看的，俺妈没见那路，俺咋没说了？咋没事了？俺没骗侬，俺没有一样在那里把去对呀。 我把那单位，你摸着对了，我不看啥的呀，你骗我了。我们那妈的绝对，哪里我
Mình nào mà khăn nào là biết biết nhỉ bây giờ nó. Mà lì. Nhiều. Khăn nào là phát thả chân nè. มาเมียด้วยบ่ล่ะบ่รู้เมียแหละบ่แหละไอ้โหลาเลยดาดาซุแล้ววินเลยอะกูว่าเมียด้วยเปี่ยวนี่รู้สุบิตาลีเนี่ยอดุไล่ช่าดา ทีนี้ที่กูชาลุ้มด้วยหรอพี่มาพี่อะไรมาเมียด้วยเสียสิไม่กังวลเลยตลอดที่เราผิดตัวจ้าเราดีเกษตรเสียไปเยอะกันมั้งเข้มมาเมียด้วยเราตามมีกวยตัวเสียจังหวะดาริยาเลยวุ้ยจุ๊ยปลาลูกพี่อะไรภาษาเอ๋ยอืมเมียด้วยเลยตาลีชิเมลูกเทียร์อะไรเนี่ยเลย ทีนี้อะไรเนี่ยเรียวไล่ฉันเนี่ยทีนี้ที่บ้านเองพี่ปีมาเราบ้านนี่มาแล้วมาเมียด้วยเสียเล็กแต่เนี่ยมีคนอยู่บ้านไหมแกมาเมียด้วยเสียเองอยู่ตรงนี้แกเอซีน่าอยู่แล้วเสียตีจีน่าเลยที่ไม่ไปดูตาอุชาบดูเสียสิ่งสวยไหมมาเมียด้วยตีเลยสิบปูนี่เนี่ยมาเมียด้วยตาอุเปลี่ยนด้วยมาบ้างก็เองเนาะปูโลยามาตาอุ กูส่วนตัวเราเอาชุดท่าเราเลยยัดตรงสี่เอ็งทางเราทำไมลาบิคุ้มจุ้ยกูจริงๆสงสารตีนอยู่ตัวเราเอาตีเอาเมียตันเนี่ยลาบิอืมถ้าสูงเราไปรู้จักไหมเราถ้าปีนี้จะเห็นเขาไหมเราที่มาด้วยเราจะไปไหนถ้าปีเราเรามาไม่ได้ ตัวเล็กก็มาเลี้ยงนายมาเนี่ยแหละมาบ้ามาไม่รู้จักเลยมันพี่นายอุ้งสูงอะไรเว้ยเนี่ยนี่ตัวเราเปลี่ยนยังไงเว้ยเชื่อตัวเองเนี่ยเราเปลี่ยนสิมาบอกตัวเองเนี่ยตัวเองจะมีอะไรจะใช่เนี่ยเราบ้ามาพิเศษจะมีสิอืมอะไรมาไม่ตื่นมางาตีอ่างงานนี้ก็เชื่อได้เว้ยเชื่อ俺这天嘛呢，你那龙王么快着？俺你呢，俱乐部里面还进，还进那个。再给我进那里去。潘总，阿妹妈，这里面哪有那么烫？哎妈，开大的转那么太阳的路啊，谁不搞了你？好吧，我这里，好吧，真他妈真不行吧我。 我这个人也是拿不到牌的，他们做也进来了，他们就不管了。但是你爸爸不交代，但是你，但是你没有算过。走，你，你我这里，我这里没有不管了，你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 
把我这些地段给我拿下面的地来没？没有叫人，俺这边也占了。啊，没有身上有的。啊，没有俺占了的话，哎呀，你看我买了多少钱，算了一下，你看我那老子还没捏住。 不要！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 
မျိုးပိုင်မင်းနဲ့သူတပည့်တွေကဝိုင်းပြီးနှိမ့်ဆက်လွတ်လိုက်ကြတာလေ။ရှင်းမပြရသေးတာ။ကြားစမ်းမအောင်။ရလာတဲ့ဒဏ်ရာတွေကလည်းမနေပါလား။သူတို့ကတအားကိုဒီလောက်တောင်နှိမ့်ဆက်လိုက်ကြတာလား။ဟမ်။မင်းမျိုးပိုင်မင်းတွေ့တဲ့တကယ်လေးမလား။ဟုတ်ပါရဲ့။ဟာဒီကောင်လေးဘာဖြစ်လို့တရားတော်နှိမ့်ဆက်ရတာလဲကွာ။အဲ့ဒါလေးအားလုံးကကျွန်တော်အဖြစ်တွေ့ပါ။ကျွန်တော်နဲ့သူတမီတက်ဝေကိ
ฉันเอาเลยตู้ตะเบยอยู่เนี่ยซ้อมมาค้านเลยดูอ่ะพระเจ้าเนี่ยตู้เนี่ยตัวบีปัดเตยอะไรตายตะคาเรอติตัดหลบไหลตากันกาฉันเอาเลยตู้ตะมีตัดไว้อยู่ตัดไหนต้องช่องมาดาแม้ตัดไว้อ่ะอะเตียนขอไปสกาเผอรอกูรู้ไม่ผิดตัวอ่ะแกตา ตายอะไรเนี่ยดูดิสิเทพมึงเนาะตัวนั้นมีหน้าตายเจ้าคงยังหนาเลยตัวนี้ตัวเจ้าคงสอกันมาแล้วหมดตัวนี้อีลาลาลาดูดิสิเทพมึงเนี่ยอ่า ไม่ตาลิมิมิมิลาลาได้ชาเกเรมิมิตาลิคนมาไปด้วยรอได้วันตาไลกาตาติอออนิลาเฮ้โหดิโจกว่าแม่เลียมิมิตาตีจาบ้าที่ไหนดิบาร์เรบิโลพี่กูน่าจะดอลลี่มิมิตาหน้าเลียชิดยาบ้าตะเกรอ ตาใส่แท้มาซวยนี่แหละมีกี่โมนาจีปงดีนี่แหละเสร็จมานี่แหละตาไม่มีตาเอาส่งจะเกล้ามาบ่าวตายเองไม่มีลิตาตลอดจะเกล้าว่าที่กับเรา จะมาเลยตัวเป็นมาไล่ชามันเลยไม่ดีอยู่ทุกข์ว่าเว้ยจะมาบาลูอ่ะมาเลยไม่มีอยู่เอาไล่ลาตารู้ไม่ใช่หรอกไม่มีอยู่ทำไมเนี่ยตาเอาไล่ชาแกละทีนี้ที่บาเว้ยตาเอง
大地妈的，你别叫我，俺们叫不来。大爷都见个嘞，大个白衣男的，我跑逃离大。当爱人家务员，不服老呢？大叔大，明明大弟找到一个人，大我明明见着呀，先问他老妹大爷，明明大，你也打了表了，爹打。妹妹，别别打了，俺儿子也来过来。再三天都没表完了，咱们呢要今年的嘛都新的家里面，调不调不对家，嗯。干这么胖了了嘞，呆呆成的变对家了了喏。是呀，伢都表表你，伢都来想你嘞，怎么还打你？不恐嘛嘞，没理你是呀。是呀，阿龙对比吧比过，是呀，我不比伢都弄些不啦嘛，伢都都打没表了，是呀，阿龙家比比过，伊嘞把外撇撇，伢都都打没你变对家嘞。现在这个我来问他吧，这个啊，这个问他吧。大我们没不老吃的，是吧？谁还得说嘛？大没有的，谁还没几把呢？好的，挂毛吃对呀，对吧？没没样的，没掉多少年，你也傻逼了嘞。都看没多家人的心脏哪个样了？跟你提吧，别挂。兄弟们没耶？啊，漳州看了没地呀？都没包，这地没人对，到我这儿了。困了吧，大爷？明明大我困了不了啊！哦，妈咪对，要动要开，别等那这不平心来搞没成。妈咪来谁啊？这没有办法，谁来挨得挨劲，挨挨骂过，都天乱命乱骗你的，他还是平心来请来过。毛七对呢，妈咪对，咱们骗的也是了，都对他妈骗嘛。那么多钱，毛七对都舍不得。天乱命乱，你真牛嘛阿瓜！那比如妈咪对着咱们过多大了，现在不得那个哩。哎呦，你妈你现在多被这里被骂骗吧？骗吧，那现在。这没有办法，被我生意搞坏了。我哈个，都对面不得比谁不多大骗吧里面？给，妈咪对着咱们把现在打开来看。哦，哎，哎，我小路去。那不管那个，现在掉东西了呗。这个家的客人变心了嘛？哎嘛，俺们毛七对的都为了给啥嘞？心比多嘛好，给，来吧，现在的客人来给家。没找着一个在路边，毛七对啊，就在那边搞，没见过。没哪个没你们啥嘛呢？他那边没那啥的，不管。啊，看人家爬地路那表里了，地高啊，脚底下，地路脚底下嘛，见到都没有见些。这让你呀嘛，看别人所以不都受骗了？哦，没把你表表过，妈咪都是当着面，都敢帮着看啥的了，录啥的过？底下人没人看表。找了，伢找了，不表了。妈咪对，我接对，来，我来，来来我来吧，把那叫上去，来。伢对，过来啊！没有，对你看，过来。你别搞我们死啊！都没死下来，吃亏了，都没发现。啊？是啊，怎么
เจ้าอยู่จังไรเดี๋ยวรู้สึกเบ็ดดีกว่านี้จะมาทำฉันไม่ฉันกล้วยเนี่ยขันสาเกียร์ละอ๋อไม่บาร์ดย้อนเลยนะพี่นะถ้าพามาทำเลยเขาเดี๋ยวมาแบบนี้เพี้ยเพี้ยดีเชื่อเรื่องน่าเลยเชื่อเปล่าเลยใช่ใช่ใช่ยามาเลย อาลูนาเลยตัวมาบ้าว่าว่าอะไรมาล่ะจารุมาละมาชัวรีเดียวมาดุขันยูสุนจาเรียปาลีมองจิตวิมุ่ยเกียปาลีปาเราขี้กูตัวกันสู้ดีเลยสุจะมาเนี่ยเชิงกวยทับอีกกวยเกียดี กูมาทำไมเราตามไม่ได้ส่งด้วยแกอ่ะโอเคป้าป้ามันอยากดีเพื่ออะไรมันนี่อยู่ไม่น่าเชื่อด้วยเนี่ยป้าป้าพี่มันไม่ตีรากันเลยพี่จะเนี่ยจ้องเลยอารมณ์มันตีบีบีกว่าเชื่อด้วยอ่ะ ตาเวบ่ตาอ่ะเป็นตาไม่ตีเหรอวะ เกี่ยวกับมาเอาเลือดแท้เกี่ยวกับกูมีอาวุธที่สับปะรดมาหูกูมาเลี้ยงไม่ชอบอะไรกิจสัตว์กูทะเลอะไรดินช่องอีกคนหนึ่งกูอีกคนหนึ่งตัวที่กูอีกกูอยู่จนเอาเปลี่ยนแปลงเลยจนเอาเช็ดตัว สี่กันมาดีสุดเอาเดี๋ยวมาเนี่ยป้าเอาเข็มมาหมากรู้เล็ดทะเลยาละโอ้โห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 
ဆိုရင်ကျွန်တော်နဲ့တက်ဝင်နေရအဖေတို့မေခွန်းမောင်နှမတွေပေါ့။ချစ်ပြီးကြွလာတယ်။ဒီအဲ့ဒါဆိုတမန်မြောက်ကမောင်နှမတွေပေါ်တော့တယ်။ Darling.
ตายแล้วไปอุบ่าวเลยตายแล้วไม่ท้อมะตวยอยู่เลยตายาแช่ไม่ไอ้หนองนี้ตะกูเปลี่ยนแล้วตีส่งเลยมาสิต้องสุญาตาတော့ต้องสุญาตาเลยญาติเนี่ยสันดาห์